ސިލޯނާއެކު ދިވެހިން ޓެލެތޯންގެ ދަށުން ދިވެހި ރާއްޖެއިން ލަންކާގެ ރައްޔިތުންނަށް ވެދިން އެހީތެރިކަމަށް އެ ގައުމުގެ މީހުން ވަނީ ޝުކުރު އަދާކޮށްފަ. އެގޮތުން ލަންކާގަ ސައިކްލޯން ދިތްވާގެ ސަބަބުން ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެހީތެރިވުމަށްޓަކާ ޕީއެސްއެމުން އިސްނަގައިގެން ދެދުވަހެއްގެ ތެރޭގަ ކުރިއަށް ގެންދިޔަ މި ޓެލެތޯންގަ ދިވެހި ރާއްޖެއިން ވަނީ 80352 ޑޮލަރު، އެއީ ގާތްގަނޑަކަށް ލަންކާ ރުޕީސްއިން ބަލާނަމަ 247 މިލިއަން ރުޕީސްގެ ބޮޑު މާލީ އެހީތެރިކަމެއް ފޯރުކޮށްދީފަ. މީސް މީޑިއާގެ މަންސަތަކުގަ ލަންކާގެ ރައްޔިތުން ކޮށްފައިވާ ބައެއް ޕޯސްޓްތަކަށް ބަލާލާއިރު، މި ޕޯސްޓްތަކުގަ ދިވެހިން އަހުވަންތަކަމާ އިންސާނިއްޔަތުކަން ދިރުވާފައިވާ ކަމަށް އެބައިމީހުން ވަނީ ބުނެފަ. މީގެ އިތުރުން ވެސް ދިވެހިން ހާލުގަ ޖެހިއްޖެޔާ އޮތް އެއްޗެއް އެއްވެސް ސުވާލެއް އެހުމެއް ނެތި އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އެ ގައުމުގެ ރައްޔިތުން ވަނީ ދީފަ. ހަމައެއާއެކު 5 ލައްކަ މީހުންގެ އާބާދީއެއް، މިހާ ކުޑަކުޑަ އާބާދީއެއް އޮންނަ މި ގައުމުން ލަންކާގެ ރައްޔިތުންނަށް ވެދިން އެހީތެރިކަމަކީ ހިތުން ފިލައިގެންދާނެ ކަމެއް ނޫން ކަމަށާ، މި އެހީތެރިކަން ބަލައިގަންނަ ކަމަށް ލަންކާގެ ރައްޔިތުން ވަނީ ބުނެފަ. މީގެ އިތުރުން ވެސް މި ޓެލެތޯންގަ ސަރުކާރުގެ ކުންފުނިތަކާ، މުއައްސަސާތަކާ، އެކި އޮފީސްތަކުން ވެދިން އެހީތެރިކަމަކީ ބަލައިގަންނަ އެހީތެރިކަމެއް ކަމަށާ، މި އެހީތެރިކަމަށް އަބަދުވެސް ޝުކުރުވެރިވާނެ ކަމަށް ލަންކާގެ ރައްޔިތުން ވަނީ ބުނެފަ. ހަމަ އެހެންމެ މިފަދަ ހާލަތްތަކުގަ، މިފަދަ އުނދަގޫ ދަނޑިވަޅުތަކުގަ، މުސީބާތްތަކުގެ ދަނޑިވަޅުތަކުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހިންނަކީ އެހީތެރިވުމުގަ ލާމަސީލް ނަމޫނާ ބައެއްކަން. ދިވެހިންގެ އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާ، އޯގާތެރިކަން. ސިލޯނާއެކު ދިވެހިން ޓެލެތޯނުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔައީ މި ރީތި ނަމޫނާ.